วากรรมการการบัญชีโอลาลาระบำสวากบ่าและนี่ยังมันเชิญจะรักกติยุทธ์จะบ่นรูปเดือกว่าบ้านบางฮันจูนกบัญจะรอมบ่าสุดโต๊ะคือกบัญระบำสวากแบบชนัยบ่าแบบชนัยจ้าจังสะสู่กอดการหัดเรียนอย่างไม่อย่างไม่บ่าไอ้สมมนต์สะสู่นะสมจบเรียนรับชั่วโมงเราเนี่ยบ่าเนี่ยเนี่ยดองบ่าวโปรชั่วโมงไอ้ปีข้างบ่าวยังบัดชั่วโมงเมย์สกเลงเมย์สกเลงจบเนาะดาราบ้านชั่วโมงชูนอดอมบ่ชั่วดาราเล่นมุกน่ะยังบัดชั่วโมงใจสั่งทอนบ่จ้าบาดឈ្មោះปืนปรอกไปจ้ามีឈ្មោះក្រៅអីហ៎បងប្អូនតាំងខ្លួនមាន nickname អីឈ្មោះចောនេះមានបងខ្ញុំឈ្មោះនៅគេហៅវ៉ាន់វ៉ាន់វ៉ាន់បាទអូនចាខ្ញុំអត់សឹកលេងអត់មានទេចောនេះហៅផនបងផនចောនេះខ្ញុំសឹកលេងចាសឹកលេងចាហើយហាត់រៀនរបាំបែបរបាំស្វាបែបឆ្នៃនឹងអស់រយៈពេលប្រហែលខែប្រហែលឆ្នាំមកហើយអូនតែ4អានេះសម្រាប់ខ្ញុំនេះបងយើងចាប់ដើមហាត់ពីថ្មីនេះតាំងពីឆ្នាំ2012មកជាមួយនឹងសិស្សច្បងខ្ញុំគេថាអ្នកបបិសោតនៅខាងទ្រង់សហសម័យចាចាព្រោះនេះវាយើងចូលនេះយើងចូលពាក់កណ្ដាលបុរាណពាក់កណ្ដាលសហសម័យទេបងចាចាចាបាទបាទបងខ្ញុំចង់និយាយហើយទៅពេលយើងហាត់ដូចថាបុរាណផងលេសម័យអញ្ចឹងមានអារម្មណ៍សុបាយចិត្តទេសុបាយបងសុបាយបាទហូរគេថាយើងមានបបិសោតមួយទៀតចាចាឡើងខាងនេះបបិសោតមួយទៀតនោះយើងយើងឡប់តែរំបុរាណរំបុរាណដល់ពេលយើងបែកកំណត់មួយទៀតគេរំខាងទម្រង់សហសម័យហ្នឹងគឺជាទម្រង់ថ្មីអូចាដល់ពេលហើយយើងត្រូវខំប្រឹងអាហ្នឹងទៀតខំប្រឹងអាហ្នឹងបងអញ្ចឹងបងមានខាងថាក្បាច់បាតពីបុរាណមកហើយបាត់បាតបងពួកខ្ញុំពីអាយុប្រហែលមកដែរទាំងអស់ខ្ញុំចូលតាំងពីអាយុ11ឆ្នាំចាអូនខាងណាខ្ញុំ9ឆ្នាំបង9ឆ្នាំចាអូន9ឆ្នាំអូតាំងពីក្មេងៗមកមែនណាអូនខាងនោះវិញនិយាយរួមទៅអ្នកសជាតិចានៅសាលាវិចិត្រហ្នឹងភាគច្រើនច្រើនចូលពីក្មេងចាដូចអ្នករបាំអីក៏ដោយពេលដែលយើងចូលពីក្មេងត្រូវការពុតចកេះចាគឺឆ្អឹងគាត់នៅទន់ចាពុតដៃហើយដូចដៃចណាស់យើងឯងទៅចូលពុតតងាប់ទៀតក៏វាអត់ទៅទេចាទៅហើយទៅទាំងខ្លួនហ្មងអញ្ចឹងចាបើកូនក្មេងដូចថាគាត់ឆ្អឹងគាត់នៅទន់ពុតទៅណាពុតអញ្ចឹងគឺហេតុអីដៃគេដល់ហ្នឹងគឺចូលតាមក្មេងចាអូនអូនពុតចកេះហ្នឹងពុតតាំងពីអាយុប្រហែលឲ្យគូតងោមកហ្នឹងតាំង13ឆ្នាំ13ឆ្នាំមកបងតាខ្ញុំអាយុមើល10ឆ្នាំទៅ11ឆ្នាំហើយយើងត្រូវលុតដំរាប់ផឹកមើលណៃសុំឈរមើលម្ដងទៀតមកបងចាំមើលពេលនេះថាយើងហាត់ណាយើងហាត់ហាត់ដំបងយើងដាក់ក្បាលបងសុំជំរាបថាខ្ញុំសុំអត់ទោសមុនគ្រូឲ្យសារតែខ្ញុំហាត់ពីក្មេងផ្សេងដល់ពេលខ្ញុំធំឡើងខ្ញុំមានហាត់អីផ្សេងក្រៅទៀតវាអាចនឹងរឹងកន្លែងណាមួយចាបងចាដែលយើងប្រៀបគ្រឹះខ្លះខ្លះបាទបាទខ្លះខ្លះពីដំបងយើងហាត់មិនពីដំបងគឺធ្វើអូគិងគួយគាត់គួយចឹងដូចស្វាហើយណាហើយក្បាច់ពុតដៃចាបាទអូកាច់ចឹងហ្មងពពកគេកាច់ដែរធម្មតាតែស្រីស្រីណាអូកាច់ទាំងអស់គ្នាហ្មងចឹងហ៎ពពកកាច់ទាំងអស់ហ្មងអូហើយអូអានេះបែបចេះបុរាណបាទបែបចាវាមានដំណើរពួកវាដំណើរស្វានេះហានខ្លាំងអូហ្នឹងគេទៅពុតជើងយើងឲ្យស្មើជាមួយនឹងតាគៀកយើងហ្មងណោះអូចាអូចាតែអូនឈរអារបៀបចេះមិញមើលមើលថែកមិញដូចវិញថែកមិញហ្នឹងដល់ពេលអូនឯងហាត់អញ្ចឹងមានដាក់ដូចថាដុំថ្មប៉ុនបងទៅកត់ចឹងដាក់អីកត់លែងចកេះអីអូលើអូលើអូមានតែបើស្វាមួយទៀតស្វាកាន់មកចាស់ស្វាខាងរៀមកែហ៎ចាពេលដែលគាត់លីថ្មកាត់សមុទ្រហ្នឹងលីថ្មមែនចាដាក់ថ្មកាត់សមុទ្រហ្នឹងមែនទេអូនរឿងរៀមកែដែរលើកថ្មដើម្បីទប់ទឹកសមុទ្រមិនគាត់នេះចង់ស្ពានទៅឈួរទៅជួយនាងសេដាចាចាចង់ធ្វើជាស្ពានដើម្បីទៅជួយនាងសេដាហ៎បាទចាអញ្ចឹងអូនអាចធ្វើតាមរឿងហ្នឹងបានអូនអាចលីថ្មម្ដងមួយតោនអីចឹងបានទេអូហ្នឹងតាមអត់អីដឹងលីបានតែតម្រង់សាច់រឿងបានតែលីក្រៅលីកើតទេចាអត់ទេបងតសារៀងពួកអូនទាំង4ណាបានតាគៀកទាំងអស់បើស្លៀកស្វារ៉េស្អាតណាសពស្វារ៉េហើយមានប្រមាណអស់ហើយអូនខាងនេះអាយុបានអាយុ21បង21ហើយខាងនេះ22ខ្ញុំ22បងអូនឯងមេក្រុមមែនទេបងដឹងណាមែនទេបាទបងអូមិនបានគេឲ្យធ្វើមេក្រុមណែយើងហាត់បានចប់ឬយ៉ាងម៉េចយើងហាត់បានយូរជាងគេឬក៏យ៉ាងម៉េចអានេះខ្ញុំបងថាអញ្ចឹងគឺថាបានរួចការខ្ញុំហាត់2ឆ្នាំពួកខ្ញុំនេះអូចាចាពីរឆ្នាំនេះគេតាមចូលមកហាត់ជាមួយចាចាចឹងខ្ញុំថាឥឡូវគេហៅមេក្រុមឥឡូវអូខេខ្ញុំទទួលស្គាល់ថាឥឡូវបោះឆ្នោតដល់ខ្ញុំថាឥឡូវតោះខ្ញុំតាមទទួលខាងហ្នឹងហ្នឹងហើយយើងទទួលពេលគេបោះឆ្នោតនោះគេរោមមុខដូចឬមួយក៏បច្ចេកទេសខ្លាំងបងអូបច្ចេកទេសខ្លាំងបើយកមុខចាប់ឲ្យបងមុខបានតែមុខអូនឯងលោយតមុខអូនឯងគឺដូចស្វាស្រាប់ចា
hay ôn trong đó dù mà đấy nhưng mà phải pi được mà phải pi ha chà nam mới đi hai cái hang thang tiếp của sao là bao dương và cai chiên kê in chăng tư nó hay bao chăn áo của chuột từ mình chà học yên uột ương ẩm đốt luôn ai pi chứ chà còn tha nâng ngày bắt đấy bông mưa ở bạch rom phụ ôn mình pe rom cái hai tha bồ rán spa bạch bồ rán cô mưa tất đồi đó pe rom ở là việc ở sầm máy cứ là hà là huồn chà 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 sầm máy cứ có tôi cả là hà luôn bờ rán hiện mùi mùi cha cha nghe bạn cũng cha ta lấy nước bong tròn ở đây sầm đai như là băm mà bánh mình ta xong mình nẹt mà bằng hai bàn lấy dùng tròn mưa đập về để dùng ọt bẹ mua dùng hòm tới dùng miên thư mục thư một nâng ngay nâng ngay để dùng bẹ mua giờ đang thằng mục dương mục ở đây với ấy đi cha dùng phố than được nhóm dân dùng tròn ở châu tua đến sầm đai tua khăn thời xưa tôi mua khăn cha vẫn chạy sẽ đánh nhập bây giờ bẹ mũi cho đang tham mục ở đây thử thử mày cho ở đây ót bẹ mũi tới dưới thôi chân tới đôi hoạt động cho nó còn ta khổ bị khổ bản năng mục dương bây nó dương miên phẳng á bây liên lốt dương thua cay với cay chẳng đó hay xong mà xong xong cay với cay mũi lốt á lốt mũi tiệt nè cha đó tỏ từ bầu dần nè thời ca lên chưa đó bạn bạn gì cha ô cứ tới nó chăm mình thầm thầy cay với cay nè nãy dừng khơi như thế, tầng on, múc con cô thử chân ấy nè, ôi đôi mồm tên cha, ôi nít tam bớt bờ róm bạch bẹ múc của ban của mọi khang múc múc đầu sờ, ôi đôi cha cho bạn tham mình mén trẻ hạt liêm liêm những ai thử bảo mong sống với nhân ơn, sống long lốt mà nhéo này lốt, ở này mở ngay mà nhân á, lốt, lát mà nhéo, lát mà nhéo, nó là ở này sống mỏng mỏng sống mùi tiền, cha sống mưa múc bẹ lát đang mạch, đôi xoa ớt rồi giáng mạch đó, ờ, ya ya ông đặt mày phone nữa, thọp thọp lát được gặp xua mà nhé, thọp lát lát lướt tóc vòng. Anh đang phải dừng riêng mà nè. Ba vòng. Hay dương đồng miên cất tha, mà chín năm mới được copy chín năm tiết ai đang bấm bài style thay mấy ai tiết đấy. Miên bông phủ ấy thay. Miên tiết. Tầm lọp ở sờ bạ co, chờ cái ta biết sờ môi tha chờ làm tay, thun tròn là ca tròn đai vòng. Chẳng được cái thời mấy mấy giờ về âm đẹp tới tam sùng cung. Tròn đai tròn đai chỉ sợ trai đuổi chặt khổng nè. Chà cho mình thử miên ấy mấy mấy. Hay chất tiếng buồn nè nè. Môn đằng chạy bạch xoa nè miên hạt băm bạch xê như thế đấy. Miên đẹp vòng. Miên bây giờ miên ca hạt rưu khổ xâm đai là khổng xe bạch tôi, là khổng xe bạch thôm nư tam sùng cung chẳng. Bạn tay rồi ngay phụ ôn nơi khang sẽ là bị chật. Bạn bạn tay ở phụ dân rồi ngay cứ bị chọc hay to từ ở đồng sạc xa. Chà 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 nơi khang kì yên thư khủ rụ cơ sơ. Rụ cơ sơ phụ nhóc bây nãy hiện to nơi sẽ là sạc chí đây phụ chất sơ lập bạc. Phụ ôn này bà cài ná hay miên thu lọc từ đi chẳng cái hàng thang từ xô nơi cả lại nà môi bằng hành xe mặt tập hiệp đưa kia thở ca phụ ôn dây chấm tới cái chua dân tư miên đấy. Bạn bọn phụ nhóm lo bây nè ở bây nè nế nhóm lo từ xâm đáy nơi bà tê bà rắn. Anh chắc ngó. Bà thầy Portugal in Italy. Bà lại mới tiết bọn. Tôi sẽ cái chút nơi bây nâng cái miên ca con trô. Con trô bọn. Con trô hủ dân tư nít tâm ở bà ở ประบันรถอมพาทีวีในกีฬาสปอร์ตของจ้าจ้าให้เดิมปิ้งมีนได้มีนเชิงตะนาคลาได้มีนบอลในซาจัตมุกเชนลาให้เดิมกรุ๊ปบรรดาเซมเซนที่ผมจ้าเบอร์ซันเจียดีจ้าการบิทีเซมเซนการบิทีไว้ได้เต้อด้วยการบิทีนั่งด้วยปูแมงนี้อาเซียนอาเซียนคืออัดเช้ามองคือตำรวจวับทอยคือจ้าวางให้ปีนเอวับทอยบอกขมายแต่ขมายมีนไอ้คลาวับทอยนั่งยืนยกดึงริมเกย์แต่เลงและเขาเขานั่งในจ้าจ้าเจ้าบอกว่าผู้ย่อมตุ่มรุ้งผู้ย่อมใจม้อนนั่นก็หายตาตุ่มรุ้งละเขาเข่าบอกยายตาละเขาปลอกบอกจังใช่คือนั่งไอ้บนละเขาการเข่าตุ่มรุ้งผู้อ้นเป้ได้สมได้น้องใบก็หายตาสมได้ใบจิตใส่เรื่องหรือก็กรันแต่สมได้ใบเลยท่าทอมาได้เจี๊ยสลับปะมวยได้ด้วยท่าจิ้มเหม็นสัจเรื่องอะจ้าจ้านี่เหม็นเหม็นสัจเรื่องเต้เหม็นสัจเรื่องเต้จ้าเหม็นมวยเทียบสัจเรื่องสัจเรื่องมองจ้าจ้าแล้วมีจีนยังไงเต้อ๋อ
Linh đứt sạch hiểu đôi dương bóng khơi dương riêng kề tăng đôi bóng thấy con người tha đôi tròn mò thử spin này chẳng tàn đi còn ha chia cả lại chốt mũi đầy dương người tha và buồn chênh mò pi bằng hai này càng bạch rò mày chẳng bạch rò mày chẳng uốn đi bên nơi ở xoa ní nhom pa nhom cọp hẹp đây pa nhom cọp cọt khù nơi làm chật đằng đây hay có ban thưa xoa ní mua hờ xoa mà khi bred đằng đây thưa nơi xã hội đầm rệt đầm biên rom nó kia nè bạc cái đằng đây đo bò nơi xã hội đấy cọt mũi đấy pa ô pa nhom mua xưa thay rồi chưa ngó cha nó bây giờ ôn tới bằng hai nhờ bam ấy nơi không cam thì ở vậy mỗi nốt đôi chi cam thị Asian, chẳng ở Trung Quốc mà đa bậc tiếp sinh kim miên bằng hai bách xoa như thế, còn miên đặc mai như thế, miên miên kim bằng hai mũi tiết miên dương mai bốn kế đại chi mà cha té, tọt máu, thầy, còn tây thái, tọt máu, láo, nâng miên ở Ấn Độ là gì, kim màu bằng hai các bạch, đi đôi dương đặt hà lấy hà chốt, ấy chập tôi sẽ mục chập rồi niêng sẽ đa do tư rong lăng ca chẳng khi ao dương mà chốt nó vào mạng này tí mà ra này tí khi ao dương bằng hai tam đằng tăng của bà tế đằng bồn cha chị mua tập hiệp muối đài bị chi này chạm Campuchia dương bàn châu tập đó là chạm ăn trả chiết cha bàn bằng hai nhà bấy để dương miên mình chăng ấy chứ không tha bộ ôn ôn kia tha chiết tập tụng bèn non được xây nữa cha chị tất cả mọi người bàn khơi mục bật rồi bọc quát nó phải được bật là bàn mục nhẫn cha dương ăn đắng á tàu bàn chụp việt tới mới lấy sát ba con tai và phe đi tam là niêng nhom đắng môn đồng pẹt sân ở thục sân đấy cha cha bà sân chơi ở thục thì môn lái bà căn á bà ớt ớt thục xong ấy trăm tới cứ đọt đọt luôn mở cái tay cả lóng mặt bàn này cả lóng mặt bàn cha cha hay mới nát cả lóng đau cả lóng khơi chân đau cả lóng mặt bàn này cha cha bà căn á cái thục đó cứ vì miền tầm lọ bà kế thì muối cứ gộp đọt cù cha tăng tăng pi môn máu đại quạt bàn chạy than tới hay mùi tiết cứ dưng ao cái lần nơi sập bạc co đã sầm đánh, rôm dùng mũi khía làm bay chia cái lần muối, co lao dưng sầm đánh tứ ban lộ, chăng ban sập là bạc dưng sát tầm miên cù cái hai thập phước sau cá, cứ môn nâng sầm đánh, trâu tại ở thuốc buông xuống tập phước sau cá, cứ cù thông chỉ kê bẩm phật, chăng ban nhom chưa chạy luôn anh, ngày khá nhom mau sầm đánh chăng nhom mau bị tét nhom ở miên cái láng này, còn tai sập là bạc dưng ao tập ban cho chương là lơ cha. Cứ lên đăng kiểm miên cầm láng mà phải nát đâu phải cho tôi vẫn cứ hay cha con tay láng lên đi cứ chui cha cứ chui men xong rồi lỡ có ắt miên cầm láng đây này cha chạy đại chạy chân chạy đại chạy chân tay prăng là phải lôi ta đo ôn chẳng bốn rúp đại bàn đo bọt sông phía và ở bọn bà đăng nát bà chẳng việc đó đồng rồi ôn cho rùm đây là bài cầm sàn cho mình cầm tin bao nhiêu bà chẳng xông ăn nhạt bị bọn bà ôn và bị cam bị thi ô la la rồi bám ăn nhạt sập bạc bạc bọn tính chết được chút nè មកកាន់កម្មវិធីអូឡាឡារបាំស្វាវគ្គនេះគឺវគ្គលបាយកំសាន្តហើយតារាកិត្តិយសមាន4រូបអញ្ចឹងកម្មវិធីរបស់យើងនឹងតម្រូវឲ្យតារាកិត្តិយសទាំង4រូបនោះបែងចែកចេញជា2ក្រុមក្រុមមានគ្នា2នាក់ហើយសូមជម្រាបថាក្នុងមួយក្រុមគ្នា2នាក់ហ្នឹងគឺលេងម្ដងមួយក្រុមគឺក្រុមដែលត្រូវទៅលេងហ្នឹងឈរចំពីមុខឧបករណ៍ដែលយើងបានដាក់តាំងនៅទីកន្លែងនេះឈររបៀបចេះបាយមុខរកគ្នាចាហើយយើងមានបន្តាខ្មៅនេះបន្តាខ្មៅនេះត្រូវតែយកមកពាក់ហើយត្រូវតែផ្លុំបំបាយពេជ្រប៉ោនៅក្នុងចាននេះហើយពេជ្រប៉ោនៅក្នុងចានមានចំនួន30ក្រុមណាមួយផ្លុំបំបាយច្រើនជាងគេរាប់ទៅឃើញថាអស់ច្រើនជាងគេក្រុមនោះគឺជាអ្នកឈ្នះចាគាត់ផ្លុំឯណាអត់លួចខាំទេបាទហើយការបំបាយពេជ្រប៉ោនហ្នឹងគឺយើងទុកពេលវេលាឲ្យ3នាទីក្នុងមួយក្រុមមួយក្រុមចាឥឡូវសូមក្រុមទាំង2សូមអ្នកតំណាងម្នាក់មួយដើម្បីចេញមកប៉ាវអ្នកដែលចាញ់ទៅលេងមុនចាញ់ទៅចេញលេងមុនណាចប់ចាប់ដើម1 2 3អ្នកដែលចាញ់ក្រុមចាញ់សូមអញ្ជើញទៅឈរទីតាំងណាចាប់ដើមអូនបាទឥឡូវខ្ញុំចាប់ដើមពាក់វ៉ែនតាចូលអូនវ៉ែនតានឹងខ្មៅមើលអត់ឃើញអីទេណាបាទចាំងខំប្រឹងប្រែងណាតាប៉ាត់ទៀតត្រូវឲ្យពាក់វ៉ែនតាសតែឥឡូវដាក់វ៉ែនតាខ្មៅទៅពាក់វ៉ែនតាពាក់វ៉ែនតាសតូនឯងមញោបបាទឥឡូវបិបោយកលោកដៃស្ទាបបានណាបាទចាប់ដើមយល់ហើយត្រៀម3នាទី1 2 3តោះ1 2 3 3ចាប់ដើមអូនកុំឲ្យចាញ់គេ1 1នៅក្នុងនឹងមានម្សៅណាចាប់ពីថ្ងៃនេះតទៅគឺ3នាទីក្នុងមួយក្រុមចាក្នុងមួយក្រុម3នាទីអូនណាផ្លុំបែកហ៎
้ยทมตือทมตือจังจับปิดเอ้ยไปกับมวยไอ้ช่วยอยู่วัดคะเนี่ยบ้านมวยนะมองไปเทิงมาตะเคียนเนี่ยมวยไอ้มวยไอ้ข้างนอกปล่อยไปเลื่อนไอ้ข้างไอ้ยัดละมองโอ้พลอมกับมาเช่นจังมวัดแต่เช่นจังมวัดมาเองยี่ใบใบบ้านใบไอ้โอ้ยข้างแม่มันใบยืนทำไมมันเลิกแก่แล้วเมื่อคือมันใบยืนนะมันธรรมดาเด้จ้ามันธรรมดาเด้คลังหน้ากาเมื่อต้องหาวัดพลอมวัดมาซีดมาซีดมาซีดเมาคลังนะโอ้บุญโอ้ยจะบุญเนี่ยหรอนะบุญไหนมันบุญไหนโอ้ยปรามจบเนี่ยได้มวยเนี่ยตีมากระลอกพอดจะไหวเนื้อสามปีเนี่ยตีเตี้ยมาได้ช่วยหัวมันแผลมาไปในที่มันใหญ่แหน่มมวยมวยมันใหญ่คลั่งจำหอกเราไปนาซองเลยนะบอลบอลช่วยอยู่วะพี่เนี่ยบอลโอ้ยฟางนี่คลั่งอ่ะฟางจำหอกไปเป่าซองของจานดังไงตั้งจำไว้จำตะการตลอดเต้นหนักเอาเด้อเอ้มาไปมาซองโฟว์ไว้ใหญ่กรอบที่มวยนั้นมือกำลังเผาโดนไอ้โอ้ยชวนบอกเป่งหมอนมวนมันมวนอ่านกับไปจะจะไปประตอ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 โหถ้าแกคลั่งนะสิจะโดนซ้อมมันมาไหนมาตามខ្ញុំរាប់ទៅមួនពើមិនដឹងប្រហែលទេចាំរាប់នោះចាស់មកទៅតាមបាយបាយចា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 សោះ11ហើយហើយថៃបាយថៃភ្នាក់អីព្រោះខ្ញុំខ្លាចបែកបោអូខេបង11ហើយ11ហើយ2នាទីហើយ11ហើយ12 12ផកផកផកមក13លក្ខណ្ឌនៃកាក់លោកទៅបោកណាផោ13 5ផោលោកម៉ាងតែលុតទៅមុខលេរួចហើយ2នាទី22វិនាទីហើយលួត22វិនាទីបានហើយបានហើយ2នាទីកន្លះហើយហា12ហើយ2នាទីកន្លះមែនโอ้ยจะพะเนี่ยล้อเนี่ยโอ้นะจะดาวเอ้ยจะดาวเอ้ยจะดาวไล่เลื่อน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 ไอ้บ้านปีนนั่นน่ะนั่นบุญพระไปพระพังพระมวยพระบุญไปปีมวยโซ่อะไรยังหวานนะซาเลยจ้าโอ้ยมาจีรันแล้วนะส่งแต่ซาเมื่อสักอย่าอัดเปียกแว่นตาอัดอัดเห็นตรงนั้นไงแจ๊ะเอาครั้งนั้นเห็นเมียนใส่ปูที่เจ้าอันนั้นนั่นตัดครั้งนอกเนี่ยปวดไปตัวใจเย็นยิ้มอันนั้นนั่งเศร้าแล้วช่วยว่าผัวกันนั่งเศร้าดังไงนะดังถากความพรมันมานั่งเศร้ามวยปีใบบุญปรำประมวยประปีประใบประบุญดับดับมวยดับปีนั่งเศร้าดับปีสามสับดอกดับปีเช่นเบียร์ออกสายซับอ่ะฮะเฮ้ยใบออกออสาตุกลมที่มวยทำไมเป็นเบาออกมาดับใบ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 ดับประใบเป็นเบามาแล้วยังจำเมื่อกลมที่ปีมันมาดองนะเอาไหนเคยเก็บพลอมไว้เงี้ยเมื่อเต้เมียนบัดวิสาวด้วยนะสำหรับยืนแต่งปีจากกร้อยปีบานเคยเก็บประกูท่าหงอกเนี่ยสุดกลมเอเกนะเนี่ยเนี่ยข้างในสุดสกอร์ฟโอ้โหแม่เนี่ยดับมันจับสุดแพ้ก็ดับไปมือมือกำลังจับติดมือเรียกจ้าส่งกำลังมาบ่เมาสุดแพ้เนี่ยบ้าเปียกบันตาดูดิบไปหมดจ้าฮะข้าวไหมดิบไปหมดจังริบไปหมดแม่เขี้ยเราดิบไปหมดเลยจังโอ้ยออกจ้าเลยลิงเนี่ยบอกว่าใครออกจ้าไหมตาหมดหลังข้าวไหมนะมวยเลียนตักหมดข้าวอ่ะนั่งไงบอกตักข้าวไปต้มกับน้ำใส่ต้มมันเป็นยังพลอยลงไปเป้ากับน้ำใส่ต้มเป็นใส่ไปบอกเลยปีกันละไปจับได้เบาจะแกคลังแกนะเบื่อโอ้โอ้เปิดจอเปิดจอยสมาบุกลบไปเป่าบัดบัดปรับไปเอาลบมวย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 ไทยโอ้มวยปีคลังหน้าโอ้ยไอ้ตายเลียนดาน
ียนเด้ปัตแตกชอลเป็นขลุ่นจ้าตู้จะเมียนเลยนะพลมหลังโอ้บกปัวเกนอสหาวกรมตีปีมันธรรมดาเด้ห้าสิบวินาทีอ้ายโอ้ยยุ่งพี่เนี่ยไปโอ้พลมพลมพลมเวกันเด้พลมบอมบอมนี่แหละเนี่ยเอาเนี่ยเถอะปัวอับไปเนี่ยนะปัวไปไปเลยตายเลยปัวนั่งเอาโจกเกียนเลยมวยเลยตีกันรอพร้อมแต่ว่าโอ้ยพังอ้อนพังโอ้ยจุยเอ้ยหลังนะมาเนี่ยตีบ้างจะบอกนะไปปรังมวยเลยตีสามสิบวินาทีเอ้ยเอาหน้าตึงตัวยักษ์มอดเอาอันแต่ปีเนี่ยได้หาหมอดได้ปีเนี่ยได้หมอดได้สิเกียวไอ้เรื่องแน่ตึดสวาอันตึดสวาเลือดตึดสวาคำผังอ่ะโอ้ยสวาผังของพลอยเป็นปะปีนี่ตีย้อยเอ๊ะพลอยโดนไอ้พี่อยากโดนไอ้โอ้ยปีพลอยโดนไอ้พี่อยากโดนไอ้มาบ้านเลยสิกว่าโอ้ยโอ้ยพังปืดปืดปืดไอ้จุกเอ้ยเลื่อนกรอบเก็บมาดับใบเป็นเปล่านะกรอบเยอะครับกรอบที่ปีบังใบมาชนะเป็นเต้นกรมในปีบันเฉินมาอย่างนั้นจันกรมที่มวยมาตื่นปีนาทีหาสักปีนาทีเอ้ยประไปประเปิลประมวยประรำปูนปายไหนเลือดปีมวยมวยกันละโอ้โอเคมามวยงบด้วยสิกัวสิกัวอ่ะอะไรจะนำรอบสั้นรอบสั้นแน่เบียมันสำคัญไอ้สำคัญอ่ะตัดนี่ลมหลังแรงใส่ต้มขนมไม่อ้าวมวยปีใบบุญปรำประมวยประปีประใบประบุญดับดับมวยดับปีดับใบดับบุญดับปรำดับประมวยสามสับดอกดับประมวยจังดับบุญบ้านดับบุญจังเกบุญจังเกบุญจังอ้อสันเธอละครับที่มวยคือที่นั่นชนะเลยครับสัปดาห์นี้แล้วก็เล่นตั้งแต่เกิดการเล่นเกมสบายสบายโน่นนะแบบจังชนะไอเต้ก่อนตาจิกาของซานในน้องกรรมวิธีโอลาลากรรมที่ยังกับเมียนเพสเจจ้าเฟรซี่จูนอฟโอนแตงบุญได้จ้าเอาคนสบายแล้วเนอะสบายแล้วสบายไม่ได้จบหลังปิ้งปุ้งกอบอกแน่เมื่อมอดแต่ตัดบุญเนี่ยเนี่ยด้วยตะกั่วอ๋อกรมชเนียบ่าจ้ากรมชเนียบเอาเด็กชเนียบเป็นปีไปพลอมมัดตุ๊กกรมนาชเนียบไหมกรมนี่ไอ้อ๋อจังจังอะไรจะบังคับในกบาลนะจ้าวันปีปีให้จำนายปอนปอนมามวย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 ตกคันในยอดตกคันในยอดจ้าช่วยมันแหนมแก้มแหนมแก้จ้าจ้าเอาคนชนะเคยทางการวิธีโอลลามีเพียบสบายเรียร์ในขนมซาปดานี่ก็ได้ซาแต่โอนโอนปานจำนายเปย์ดำเนินนำไล่โชว์รวมในขนมการวิธีบอจ้าสถานีตัวไมทีวีจะไม่รำยังไงได้จงกราวนั่งปลาส้มมันเนี้ยมอดดำนางมันเนี้ยจ้าดำนางไม่กรงมันเนี้ยมาโอนบาดบองทางนี้ยมไม่รำสบายแน่แช่ใหญ่ตึ้งได้บานสิทธิ์อันใดบานตัวดอลไมทีวีไมทีวีลาลาบานตัวดอลรูปยมแต่ออกนี่ไอ้ลางโดยการคุยแต่อันนี้บอกจ้าขอบคุณจานบ่ขอบคุณจ้าขอบคุณจานจุนปอปอนแต่ปูมีสุขภาพอ่อนนะบ้านบ่ขอบคุณขอบคุณจ้าขอบคุณจ้าขอบคุณจ้าไปในพิธีกรรมที่โอลาลาระบำสวาบัดสมัญญาสำหรับเพลงบัดติดจะจบเพียบัดเอาแบบนี้คืออ้าวลูกใส่ในนี้กันยากกว่ากำปองแต่ตึงตึงรองจำท่าสับได้ดิชดชากำพลายมีระไว้เดือดกาดล้างจ้าต่อสู้จังนะสมชุนตุสนาด้วยกันตึกสมเจย
กมดาเลือกไปไอ้โยมอ่ะหายอยู่ละโหยเนี่ยหายตานาตอนเก็บไอ้นึถึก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 โดนดาวจังอ่านดาวนี่อันนี้เว้ยก็เจอเคลียร์จังให้เจ็ดท่าไอ้ละโหดนะเกิดเมาหายมันโยยโดนเกดโดนไอ้หมดชุดเถื่อนข้อเกย์ข้อเกย์ไอ้โยมอ่ะไอ้ออฟซ็อกอ่ะไอ้ยาโจซ่าไอ้ตอมบองมาเรียนมาต้องอันทุนอันยินไอ้มวยไอ้เลงมีเก๋เมื่อกี้บ่ายนะแม่นหายไปหายกาตกไปหายอัศบายชัดไปหายคังหนักเกยไอ้จังหายเลียนไปอันนั้นเพิ่มไหมอันนั้นไงเก๋อันนั้นไงเก๋ไอ้มือสะมวยอันนั้นไงเก๋หายจะมืออันสะไอ้หายมือหึโอ้ยสบายจ้ะเด้อเด้อเด้อเฮ้ยอันยกเฮ้ยไอ้อันยกอันยกอันยกฮะอันยกเฮ้ยไอ้โอ้ยอันจังโชลฮะหายสะมุสันสะมุสันอันนั้นอันนั้นไอ้เก๋เดี๋ยวบอกสบายhai cao tuk mật khởi đáo hai đắng anh mật cao ta bộ anh hai đắng là sợ chứ anh chứ anh ngóng disco mật cao tử à chứ ta bớt tích tức tức anh trong thầy sạ mùi anh khóa chứ mùi ạ mùi ạ sạ mùa bê hai ớt sạ bái chứ hai cao tuk hai đắng tăng tức hai đắng sạ bái mong mà hai chứ hai mục rồi hai chứ ngó u lệ mục mong chứ mà anh đã anh chúng ta đã tới chơi anh ai chụp với nhá chứ anh ai chụp bao chơi ban hả sa mưa của mày mày lên ba ba ha mẹ anh đã lượt kho bị anh chứ hả hả ở sài chứ hả ở nha ở sài mình ở toàn xã sệt mỏng thay mà sệt mùi tiêm mà nè mùi tha nè là khổ hai nông ra thua ấy nè อ๋อเมียนคือไอ้ฟองอ๋อเมียนคือไอ้ยองนะครูชับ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 โอ้ยอันนี้แม่บ้านแดนนะบ้านนะครูให้เชิญจังให้รวมกันได้นี่ให้มั้ยเนี่ยครูเคยมีกระจับไอ้ฮะหดตะเวงตะมาตะเวงตะมาให้เคยข้างนี้ด้วยรวมมาตราเครือได้สบายไหมมีกระจับไอ้ไหมเมื่อไอ้ครูเมื่อมาเพลียมอันนี้ผมมีกระจับสบายห้ามได้คัดกับปลาปลาเครื่องเงี้ยนะสักเยอะเกย์หาถึงเงี้ยเนี่ยขวดนั่งเกย์หาแค่น้ำสบายหาน้ำแต่เจ็ดยันแต่เจ็ดปุ่งกอตีดเบียมกับไอ้ชื่อกอนั่งไหมนั่งไงแต่ครูห้ามบังพอดคือปราบปรักเครื่องยนต์เรื่องของพลานอายุชีวิตระบายเยอะบังพลานการศึกษาระบายเยอะสารติงเหรอสารติเออตอนโจลพองฮะเมื่อครูเล่นพลุนไอ้ไหมหลอกครูคลายเครื่องยนต์นะนะประมาณเครื่องยนต์นั่นแหละครูสารครูจะมาขวบเป็นครูสบายมองสามันครูสามแต่ครูสบายอ่ะไม่นะตัวเขาเท่าไรนะอ่ะไอ้แต่ห้ามได้ขาดคือเครื่องยนต์ไม่ไงแม่เครื่องยนต์ไงสบายนะสะมือนะครูสะมือมือมาจ้าครูอัดเลยอาบอดนั่งงอบอัดเกาเลยนึ่งจังวลมกจังขวดใส่นึ่งอย่างสื่อจังขวดนะครูอัดตอนตอนนะครูมาขวบมาเตี๊ยดมวยเตี๊ยดมวยเตี๊ยดครูดังไงตามปัดไอ้แต่ปีเนี่ยปราบปรักเครื่องเงินจังตาบ้านจีไอเรียนเหมือนโจลไอเถื่อคล้วนโดยจีมนุษย์เปล่าไล่ในขนมทนาไอเขมียนสตับดับบอลเมียนปกติไอเขมียนสตับดับบอลเมียนได้เนี่ยครูคำปรังนายนอมไอ้นะเจ้ดามไปอ่านกดคล้วนไอแต่ไงมุกไอเมียนอ่านกดปกติไอเด็ดได้คำบังการไอเมาเนี่ยไอหมกเรียนมาโซดามไปยกต่ำไรไปเชียนักตุ่มเปียงสนองหรือใส่ดำไปปฏิเชียดเจ้าพวกไอ้ให้ไอ้ก้มมันย่อตะเชียดสนับไอ้ยังไม่ใช่นักปุ๊บมันไอ้ไอ้เนี่ยได้กอดคอมเทอร์กานักตั้งไปไอ้บ
าดเชื่องคอมหลังเงียบกวาดทำรอลุยไอ้มาเรียนมาสอนเนี่ยให้ไอ้ก่อไอ้มันยกเชี่ยซับให้ไอ้ก่อไอ้มันกระรบดับเบาเมียนได้ขีดเนี่ยเมียนก้นให้กุ้ยสูบบัวเนี่ยเขาโยมอ่านอุติละให้เชิงเนี่ยครูปุ่ยมให้กับยาเลยให้ทางไหนจังได้เยิ้งมนุษย์เชียร์ปีกานะกลัวตายน่ะเมื่อตอนเนี่ยปีกาเก็บเซ็งเซ็งเนาะเก็บมันปานตบไรพายไอพ้องเก็นะเก็บคำปรังนะเตอร์เรียนคอมพิวเตอร์เตอร์เรียนนี่เตอร์เทอร์นี่ดาวไปอ่านอนาคตเก็บมันปานลูกสัตว์มาให้ไอพ้องเจ้าไอลูกสัตว์ปนนั้งไอกลัวนัดเนี่ยเชียร์ปีกาไอเตอร์ตับปรังลืออ่ะบ้านนะครูเนี่ยครูปู่ยมดังคอคอให้นะครูไก่ไก่ปู่ยมชกไปสมโตนายชกไอ้เต้าตาโจในขนมตีไก่ปลายนะจับไปทั้งไงนั่งเต้าคือชกนักกองโกนมาไอ้อันนั้นปกไอ้ไอ้อันนั้นครูครูในขนมทนาปัจจัยมันแมนเชียปกไอ้ไอ้แมนปัจจัยครูก็เชียเนี่ยตอนนะวิเชียตอนไอ้ได้จังไอ้เต้าตาสับครูนั่งสับระเบิดมีปกไอ้เลยบ้าจ้าไอ้เงียบหนูชุบไปเงียบเนี่ยแรงไงชุบไปนะครูเงียบเลยนะครูเจ็บไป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 จนมอสวางใจวางใจมองไงช่วยโยยมห้องนะครูยมลาอากาศครูอัดยาไอ้กาเต้นะครูยมลาอากาศไม่นะครูยังเตะเตะเฮ้ยว่าตกไอเบียนเราหนังไงนะครูช่วยให้เมื่อผมอันยมช่วยไอ้เจ้าไม่ก็มันลาเมาไอ้เงียบเท่ามันลาเหมือเงียบมาเออเออไอ้ช่างไอ้ยมเงียบชบนะยมชบไว้นะครูจังอาเมียนเมียนไอเตี้ยเต้เลยบาดป้องป้องเจ้าเอาจับไปไงนี่ต่อเตยบาดยังไงต้นเนี่ยครูจังเตี้ยต่อบายบายเนี่ยครูจะมาประทานสอดสกอตเต้ครูนอนต่อเตี้ยต่อต่อสบกจาวเฉินนะยังดังได้ตาเอ้ยไอ้กิจจสะอาตาเลยยำนมปีนี้ตาซีเตี้ยตานมนั่งกิเต็งเอาไอ้มาซีจังมองอ่ะเต็งชวนไอ้ตุกอยู่ปีคายไอ้เนี่ยแต่มันอยู่มาเลยมาประจกตีไอ้ตีไอ้ตีตีตีอยู่ไอ้นังตีแต่งตัวอยู่ตีจังมังไงไอ้อาด้าหลือยมโจดบงดบงยมลุยจลังยมเคยตะบงยมลุยจลังยมโมกยมมาดอสองเป้งยมมาได้เคยยานาสอาด้วยอ่ะโมกเลยยมมาดาวจอมนะอ่ะโมกอ่ะมุยอ่ะมุยเจ๊ตะตะเป้เคยอ่ะโมกดาวจังชกจลังยมโมกให้หลังนั่งเนี่ยไอ้ชกจลังพอพอให้อันลังวีตรองวีมีนกบาปัวทอมสุดเอาเลิกบนมีนมวยได้สลังมวยจังรัดสลังมวยจังรัดแต่เลยมีไฮมีมอสเป้นนังดอเปลจังรัดจูบมาดองเอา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 ไปทอมจังไอยึดไอชบสลังไฮดอเปลยงปัวทอมยังลังจะได้ลังจะจอดติดเอาไอเกบบกแต่ปะทอมจังยงชบสลังจะได้ไอ้จังชมสลายมาไม่ไอ้เจ้ามันเอาปลาหองตอนมันเอาปลาหองไอ้ตอนมันเอาปลาหองสมปาที่เจ้ามันดังเจี๊ยบจับได้หมดจับได้หมดได้เจี๊ยบไหมอับจดจัดเลยจังไงพวกแกเมาเมาขบเนี่ยขวักเมาแล้วเอาไปเต้นอี๋ไอ้เจ้ามาแกจับดอกไปลูกนี้ก็อย่างนี้ก็ยังก็สุดบัวละเออก็จังฮอดมาแน่บ่เยอะทําไมชุดถึงเอาถึงจังทําไมยกไอ้เมาจังได้จังอันเยอะเอาอ่ะเอ้ยไอ้นี่หลังนี้อันอันจังหมออันยังอยู่อันจะต้องยังปรีหมองอ่ะถ้าเพิ่นถือรถจะกงถือไอ้นะบอนสรันน่ะนะถือไอจังปัญญายังจังไงยังตามแต่เด้อเจ้ลือกี่เลยนี่นะเอาแต่เตอร์ก็ไหลส่วนจะบ่าไอ้จังเตอร์แต
ตึมดมนั่งมอตะเลกอปิ๊กอีนั่งลือกิเลงให้กิดิดิกิสิบําเตะจังญุมสดับดากัดตามนูกิกิกิลูกิกิลูอะดังกิเธอไอหางไอเกกิกิลูกิกิลูไอเกอะนั่งอะดังให้เกลักษณะเกดาลักษณะเกดาแล้วกิชอบได้นั่งเตะให้เกดิสิบําเตะจังกิกิลูกิกิลูเออจังอาจังสามเบอร์ดอลล่าอะไรเสียงยมติกันยมนือตักฮัดดังกิกลูนั่งไม่ท้องแต่ยมค่อยแค่ทากิกลูนั่งมันเลยใส่กุยแจอัดเด้อัดกุยกุยอัดกาได้บ้าเรียกแบบได้เฟอร์วันสูงอ๋อใส่น้องมาจ้ะเออนั่งไอ้กิกลูกิกลูจังหมองไอ้ยมพลิกโยมาไปเผื่อนี่จะดูหมองฮะไอ้เผื่อไอ้เก๋อันนี้เผยจะนัวบ้านยมมาพอดาทุให้ดับไปกิธากิธาเจกิธาเล็กกิลูตอนละเมียนไอ้สาวมกาปีไอ้นู้ไอ้ลือกิธาจะอดได้อันเคยหรอแล้วอันเมียนไอ้สาวเมียนจะสาวนั่งหมดได้เธอเบอร์จังเบอร์เคยกิลูกิลูจักเคยงาโอ้เธอจังไหมเธอเปียอะไรน่ะไปกิลูเปียจะให้มาเธอให้กะเปียยังให้กะเธอไอ้เตียดอัดดังนั่งจะจ้องสะมือตามเกได้นั่งให้เอาเอาญุมคุยหมิดฮะไอ้คุยทําหน้ากิกิลูไอ้ทํานั่งจังบ่ตึ้งนี่กิกิลูบ้านไอ้จังเล่นไอ้ไอ้นี่จังเล่นทําละจังเล่นจังเล่นจังเล่นไอ้ยึดตักไอ้มั่งซั่นฮะอ้ากิลือทาถึงกะสาวสาวมาแต่ไอ้ยอมมาจะกลัวได้ตาเออละไอ้สาวกิทากิลือกิสายทาโอ้ยอัดเด้อัดเด้อัดติสงวดกิดาอัดนักอาภาทามันนั้นก็ไปจำละเอาให้บอลเนี่ยเพลย์เอายอมมาแต่เนี่ยอันนี้ยอมมาได้ตายยังกิกิลูนั่งอ่ะอืมเลยนี่เลยมีมาเนาะมาเนาะให้เลยไม่เตียนให้เลงเลงเนี่ยตั้งไอ้เลยไอ้ยมน่ะเสกกิลูกิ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 กิลูไม่ทีอัดได้อัดโดจ้ลุยๆก็เสกกิกิลูกิเด้ออ้าวล่ะอะไรอะไรไอ้เสกกิกิลูยังเธอบอกมันอัดได้อ่ะน้องมันเสกเลยเลยเสกเมนเตนนะถึงไม่เจออะแล้วไอ้ใหญ่กิกิลูยังเสกอัดได้กิกิลูนึกเคยกิลักษณะกิกิเดจะให้กิเอิร์ดกับตามมากระไรสูตรจะมากิเธอเจกิมือให้กิกิเละมากิตะกิกิลูต่อที่เจให้ใส่นั่นสีบักเตจ้ะเออยังน้ำตาย้อมบ่มเตมาซะไอ้หมาจ้ะไอ้นังหมาปานการก่อนอภิเกตเพาะเคยบ่มเตไอ้ผองเออไรเจ้ะยังอะไรเคยเจ้ะตกอะไรซะนู้เจ้ะยังนี่ใช่ไหมยิงเล่นเท้าเฮ้ยอะไรเราจังกิกิลูได้เก้มาตอนเล่นเท้าเบ้ยยิงจังกิจังกิกิลูเว้ยอาตะกิกิลูอาตะกิกิลูเฮ้ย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 น้องเฮ้ยพี่นะนะเล่นกิกิลูกิกิลูต้องใส่ชายแพร่ลูเว้ยเล่นกิกิลูนี่คือน้องเธอใส่ไหมเนี่ยก่อนหางยังมาเล่นกิกิลูพี่นะนั่งล้างมาเนี่ยฉับล้างมาเนี่ยฉับฮะให้ไอ้บ้านจีนวามคเนี่ยมาเถื่อนจังยังไม่เถ้าไอ้แนงยังเล่นกิกิลูไปกะยันไอ้ดังถักล้วนไอ้เฉียดใส่กับมอมไหมอดดังพองฮะอดดังพองเยิ้งคล้วนเฉียดใส่เยิ้งคล้วนเฉียดขมายเถื่อไอ้เอาเมียนสุจีวะทัวยมเคยนุเนตามส่วนเจ้เคยเกให้เกตปีเนี้ยให้เกគេនៅចិត្តគ្នាចឹងគេទៅយើទៅឲ្យគេប្តីគេទៅគេគីឡូគេគីឡូគេគីឡូយើងនៅក្នុងការសិក្សាអត់យើងអត់ទាន់មានគិតរឿងស្នេហាបានទេចង់សួរអ្នកគ្រូថាគេគីឡូនឹងអីគេអាគេគីឡូនឹងអាគ្រូមិនមិនដឹងបើគ្រូមិនដឹងដែរទេហើយចាំមើលអ្នកគ្រូអត់ដឹងមិនថាពួកខ្ញុំគេគីឡូនឹងធ្លាប់តែឆ្កែនឹងឈ្មោះអាគីលូលូនឹងអាលូទឹកស្អុយនឹងឆ្កែនឹងវាធ្លាក់ចូលក្នុងលូដល់ចឹងម្ចាស់គេដើររកគីគីឡូគេគីឡូឲ្យចុះគីគីឡូហេតុអីមិនអានឹងស្រីនឹងហល់ស៊ីបើមិនទេតែតាំងពីនេះឯងមិញកុំប្រកែកចង់ធ្វើអីគេហៅប្រព្រឹត្តខុសពីច្បាប់ប្រពៃណីខ្មែររបស់យើងបើយើងស្រឡាញ់គ្នាយើងត្រូវចេះគោរពដំណោះម៉ែឪរបស់យើងវាមិនអត់ទេយើងប្រឹងតែសិក្សាទៅវាមិនអត់ទេប្តីអត់ទេប្រពន្ធយើងស្រឡាញ់គ្នាចូលទៅតាមផ្លូវច្បាប់ទៅរៀនឲ្យចប់សិនចូលទៅឥឡូវខ្ញុំឲ្យគេចូលតែយើងមិនទាន់ចេះស្អីផងយើង
น่าสลันขี้เมากามาบ้านป้าจ้าสิน่าครูยังอ้อยคือโจมาสั้นให้ยำโจดอมไหมยำทายยำจำโจลให้ยำจำโจยำสั้นสำคัญเลยยำโจสรวลอ่อนโจสรวลหรือไม่ตาโจแต่เลือดสรวลโจสรวลแล้วมากดอัดเอาใจอยู่ไม่ยำโจไม่ยำตาไอ้โจยำยังดีใจช่วยมาได้ไอ้สรวลตั้งกดสรวลแต่ตามเราไหมบกดมันสรู้มาเออใครเนี่ยไม่เข้าใจโจกดตามต้องดังนั้นยมสรู้มันสรู้ให้เนี่ยครูไอ้ยมจะชุบไม้เออไม่สรู้ใส่สรู้ใส่สรู้ยัยขี้เนี่ยสรู้บัวสั้นยืงจังเลยยัยขี้เนี่ยสรู้บัวไปยืงสลายขี้เนี่ยตามเพลกัดเนี่ยมาเพื่อใส่ไอ้เนี่ยไอ้เนี่ยตามส่วนจะบาดจังยืงดังครูนยืงจิตขมายนะยืงดังครูนยืงจิตใส่เพื่อนจังโอ้แต่หาตะเกียบเพื่อให้เปล่านั่งแกตะบัดตามมาได้อะปกแล้วยอมมกแต่ตกอันนั้นอะยังจะเกาใส่เนี่ยปุ้ยยังมาเมียนเพื่อไอ้เต้คนอ่ะเธอกี่กิโลเธอกี่กิโลเอาไว้กันเอายังเตากระถักครวนยังจะใส่ขมายเอาอาทวนจังบ้านเลยบ้านสลันคเนี้ยนะโจตะสูดเอาไม้เอาแกตะเตะสัตว์ตะครุบอายุอ้ายครูมันท้าเลยอาเหืองใส่ห้าขมิ้นไหนน้าเอาบ้านเลยคุณแต่กลมเพื่อนจังเวียเข้าคุณโจอยู่นะยมเติมบุญดาบหนึ่งบุญดาบนั่งดับใบหนึ่งฮะดับใบหนึ่งหาบดังครูนไอ้จังไม่กระทบเธอจังมึงควรจ้องสักมือจ้องสักกี่กิโลนั่งจับไปทั้งไงนั่งกลมเธอจังเขาเนี่ยโค้งนั่งใจฉันไปเสียสะพุดเลยนะเอ้ยอะไรครูดังเต้มาครูดังสักเมียนแต่ครูแต่ปรับไม่เอาดอกเตะครูเธอเลงไอ้ครูยมสมบอครูใจเต้เลยยมชอบเธอจังง่ายยมดังครูยมเข้าตับติดยมจังจังไซยมจังเกินนี่นั่งดังทำไม่ได้เวียยังมาได้สกอร์เหลืองดังดังเวกงแต่ดังเตเรียนเอาเมียนต่ำไรนักน้องครูเมียนกาเงียเธอสันเตอร์เวียมันอัดเตปปนให้เยอะมันตอนครบอายุนั่งสลันเต้เจ้าหน้าครูแล้วรังศักษาสันเตอร์ยังชอบเธอจังอ่ะแล้วยังจังสู้นักครูจังไม่นักครูสลันมวยไปนักครูบ้านครูครบอายุไอ้ครูเมียนกาเงียเธอให้ครูเมียนประคายตำเตอร์ให้จังครูไอ้บังการจิกรมครูซามวยบ้านให้แต่ก้นก้นนักอายุปันปันนั่งเวียมันตอนบังการจิกรมครูซาไอ้เตยเยอะรัวนักน้องนะดับโอลเมียนไทยตอมปีปกมาได้จังยังตัวไอ้เตอร์สตาร์ดบอลเมียนปกมาได้ลื้อลื้อได้ยมลื้อเกินระบายได้ปะปะได้สตาร์ดเมียครูแต่ตอนเต้เอ้ยอะไรนะครูอะไรโอ้ยเนี่ยครูยี่นึกไปพูดสบอลไหมยี่กี่กิโลนึกพูดสบอลกี่กิโลอ่ะครูดับเพลงยี่ยังกี่กิโลนักเคยไปได้เนี่ยครูได้แล้วไงตีเนี่ยครูปุ่งมาสมองสมองนึกมาจังมันกี่กิโลจบตาเต้ต่อป้าไงยมชอบไปเนี่ยครูน่ะยมชอบไปมาจะเปียกพวกไม้ยมคล้ายยมครูเอาแผลไปจับเป็นไงนักกายครูนเลยสมโตนั่นมาเมาอันตะปะเงินรอบอาเทธอมอาห่อมีใส่นังเวียนนี่ได้นะมากิกิลูกิกิลูทะเลใส่เลยแน่เยอะทำไมเฮ้ยแน่เพลงไหมฮ่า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 ดังเยอะแต่เพลงสว่าสว่าสาวอยู่ไหมสว่าเมื่อเราไงสาวแม่เนี่ยว้าเป็นตีสวาบอกไอ้จอดด้วยสวาโยนดาดบอกไอ้ตุลไปหมดลึกให้ทุบหมดเจอะโดยสวาทำไมเด้าเจ๊เศร้าแต่ทางยังโจวิงโจวิงเตรียมจังนะเตรียมโจวิงเนี่ยโจโจวิงโจวิงส้มตุสนาพลายให้เศร้าโอ้ยบอสดูไหมเป็นคนเจ๊งสำเร็จประตูดาดปัดเลยอาคนนี้จ้าแล้วเคยทำแหวนนี้มาเหมือนจับไปหายให้กับเชียนโจเราแบบเหมือนจับบอมโอนยังประกันจะได้ไปครัวการที่ยื่นมาจับได้ต้องสับนะคือถ้าเศร้าจะหดสบายจะหดมันเยอะขึ้นไหมนะจ้องการ